މިއަދުގެ ޕްރޮގްރާމާއެކު ޝަހު ކުރިއަށްދާ އިރު، ފާހަގަކޮށްލިން ހަމަ މިއަދަކީ މި މަސައްކަތްތެރިންގެ ދުވަހެއް. ދުވަހާ ގުޅިގެން ހަމަ މި ވަރަށް ގިނަ މުވައްޒަފުންނަށް، ވަރަށް ގިނަ މަސައްކަތްތެރިންނަށް މިއަދު ރަސްމީ ބަންދު ދުވަހެއް ގޮތުގަ މި ލިބެނީ. އެހެންނަމަވެސް ހަމަ އަޅުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތެރިންނަކީ، ވަރަށް ގިނަ ހިދުމަތްތެރިންނަކީ އެ ހަމަ ބަންދެއް އެހެން މި ހަމަ ބެލުމެއް ނެތި ހަމަ ގައުމީ ހިދުމަތުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކެއް. އެގޮތުން ހަމަ މިއަދަކީ ހަމައެކަނި މަސައްކަތްތެރިންގެ ދުވަހެއް ގޮތުގަ ފާހަގަކުރާ ދުވަހެއް ނޫން. ހަމަ އަޅުމެންގެ މި ދިވެހި ސިފައިންނަށް ވެސް ވަރަށް ހާއްސަ ދުވަހެއް މި. ހާއްސަ ގޮތެއްގަ ހަމަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސްއަށް 35 އަހަރު ފުރިގެން މިދިޔަނީ މިއަދަށް. އެހެންމަ ދުވަހާ ގުޅުންހުރި މައުލޫމާތުތަކާ އަޅުމެންގެ މި ހިދުމަތާ ގުޅުންހުރި ހަމަ މައުލޫމާތުތައް ހިއްސާކޮށްލަން އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު އެބަ އިންނެވި. އަޅުގަނޑު ކުރިމަތީ މި އިންނެވީ ވޮރަންޓް އޮފިސަރ ތިނެއް އާސިމް ރަޝީދު، ޑެޕިއުޓީ ޑިރެކްޓަރ އެޑްމިން އެންޑް ޕާސަނަލް، ދެން މި އިންނެވީ ކެޕްޓަން އިސްމާއިލް އަހުމަދު، ޑެޕިއުޓީ ޑިރެކްޓަރ ސިވިލް އެފެއާޒް. ވަރަށް ބޮޑަށް މަރުހަބާ ދެ ބޭފުޅުންނަށް. ފުރަތަމަ ވެސް ހަމަ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ، އަދި އޭގެ އިތުރު މަސައްކަތްތެރިންގެ ދުވަހުގެ ވެސް ހަމަ ތަހުނިޔާ މުބާރަކްބާދީ އަރިސް ކުރަން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްހަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން މިކޮޅަށް ހަމަ ވަޑައިންނެވި. ދެން ޝަހު މައުލޫމާތު ލިބޭ ގޮތުން ހަމަ ފަތިސް ނަމާދުން ފެށިގެން ހަރަކާތްތައް ފެށިފަ މިވަނީ. ހަމަ ފުރަތަމަވެސް ހަމަ ދުވަހުގެ ހަރަކާތްތަކާ ގުޅުން ހުރި ވާހަކަކޮޅެއް މި މައުލޫމާތުކޮޅު ހިއްސާ ކޮށްލާ ފަށަންވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މޯލްޑިވްސް ނޭޝަނަލް ޔޫތް ފޯސްގެ ފަޔަރ ރެސްކިއު ސަރވިސްގެ ފަރާތުން ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ފުރާނައާ މުދާ ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އެންމެހާ މައުލޫމާތުތައް ދިވެހި ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޕީއެސްއެމްގެ ފަރާތުން ތި ކުރަމުންދާ މަސައްކަތް ފާހަގަކޮށް، މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ލީޑަޝިޕްގެ ނަމުގަ ޕީއެސްއެމްގެ ލީޑަޝިޕަށާ އަދި ހެނދުނު ހެނދުނާ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ތި ވިދާޅުވި ގޮތަށް މިއަދަކީ މި އަޅުގަނޑުމެންގެ ޚިދުމަތަށް 35 އަހަރު ފުރިގެން ދިޔަ ދުވަސް. ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިއަދު ހެނދުނު ފަތިސް ނަމާދަށް ފަހު އަޅުގަނޑުމެންގެ އެތެރޭގެ ހަރަކާތްތައް ފެށިގެން ހަމަ ކުރިއަށް ވަރަށް ފޯރިގަދަ. އަދި ހަމަ އެހެންމެ މި ފުރުސަތުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ޗީފް، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ދިފާއީ ވަޒީރަށާ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ޗީފް އޮފް ޑިފެންސް ފޯސްއަށާ އަދި އެމްއެންޑީއެފް ލީޑަޝިޕަށާ ފަޔަރ ރެސްކިއު ސަރވިސްގެ ލީޑަޝިޕަށާ އަދި އެންމެހާ ފަޔަރފައިޓަރުންނާ ފަޔަރފައިޓަރުންގެ އާއިލާތަކަށް ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑުމެންގެ ދައުރަކީ ވަރަށް ބޮޑަށް ހުޅުވިފައި އޮތް ދައުރެއް. އެގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ ދައުރަކީ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ މިޝަން ހާސިލް ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އެއްގަމާ ކަނޑާ ކަނޑުގަ ހިނގާ އަލިފާނުގެ ހާދިސާތަކާ އަދި އެއްގަމުގަ ހިނގާ ގުދުރަތީ ކާރިސާތަކުގަ ރައްޔިތުންގެ، ކާރިސާތަކުގަ އަދި ޓެކްނިކަލް ރެސްކިއު ހާދިސާތަކުގަ މީހުންގެ ފުރާނައާ މުދާ ސަލާމަތް ކުރުން ވީހިނދު މި މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ ކެނޑި ނޭޅި ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ހަމަ މި 35 އަހަރު ވެގެން ދިޔައިރުވެސް ހަމަ މިދަނީ ހަމަ ދުވަހެއް ދުވަހަށް އިރާދަކުރެއްވިއްޔާ ފުޅާވަމުން. ދެން 35 އަހަރު ވެގެން ދިޔައިރު ހަމަ ގައިމުވެސް މި ފެށުނު އެންމެ ފުރަތަމަ އިނީޝިއަލް ސްޓޭޖަސްގެ ވާހަކަ ދައްކާލުން ވަރަށް މުހިންމު. ކިހިނެއްތޯ ހަމަ މި ސިފައިންގެ މި ތެރޭ މި ޑިޕާޓްމަންޓް އުފެދިގެން މި އަދި މި 35 އަހަރު ވެގެން ދިޔައިރު ކޮބައިތޯ މި ހިދުމަތަށް ލިބުނު ކުރިއެރުންތަކާ އައި ބަދަލުތަކަކީ؟ 30 އަހަރުގެ އަދި ކުރިއަށް ޖެހިލަން ކަންނޭނގެ ޖެހޭނެ. ކޮންމެސް ވަރަކަށް ތާރީހަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި އެންމެ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތް މި ދިވެހިރާއްޖޭގަ ދެމުން އައީ ވަކި މި ބަޔަކު އެކަމަށް ހާއްސަކޮށް ތިބެވިގެންނެއް ނޫން. އެހެންނަމަވެސް، މި ތާރީހަށް ބަލާއިރު ދައުލަތުގެ ފަރާތުން އަލިފާން ނިމުމުގެ ހިދުމަތް އެންމެ ފުރަތަމަ ކުރީ 1908 ވަނަ އަހަރު. އޭރުގެ ސިފައިން ފުރަތަމަ ކޮމާންޑަރ އާދެ މީރު ބަހުރު އިސްމާލް ދީދީ. އިސްމާލް ދީދީ ކޮމާންޑަރު ކަމުގެ ދަށުން އޭރު މާލޭގެ އުތުރު ފަރާތު ފަޅުކޮނުމަށް މަސައްކަތް ކުރަމުން ދިޔަ ޖައްރާފާ މީހުންނޭ ކިޔަނީ އެމީހުންނަށް. އެ މީހުން ގެންގުޅޭ ކޮންނަ ބޯޓަށް ކިޔާ ނަމެއްކަމަށް ތާރީހު ބުނަނީ. މި މީހުން އެންމެ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތެއް ގޮތުގަ ވަކި ބަޔަކު މިހެން މި އެގޮތަށް ކަނޑައެޅިގެން ދިޔަ. ދެން އިސްމާލް ދީދީގެ ބެލެމުގެ ދަށުން އޭރު އެމީހުން އަލިފާން ނިމުމަށް ބޭނުން ކުރި ބާލިދީތަކެއް. މިހާރު އަދިވެސް ބާލިދީ ބޭނުން ކުރާ ގައުމުތައް ފެނޭ ކަންނޭނގެ. ދެން އެމީހުން އަލިފާން ނިމުން އޭރު މި ބޭނުން ކުރީ މި މޫދުންނާ އަދި ބައެއް ގޭގެ ވަޅުން ފެން ނަގައިގެން ހަމަ މި މީހުން ހަމަ ތިބެނީ އަލިފާނެއް ހަމަ މާލޭގެ ކޮންމެ ހިސާބެއްގަ ރޯވިޔަސް ހަމަ ކުއްލިއަކަށް ގޮސް އެ ޓީމު ގޮސް ހަރަކާތްތެރިވާ ގޮތަށް. ދެން ސައްލި ބަހާ އުސޫލުން އެކަކު އަނެކަކު ބާލިދީ ޕާސްކޮށްގެން ގެންގޮސް މި އެ ރޯވި ތަނަކަށް ފެން ޖަހާ އަލިފާން ނިއްވާލަނީ ކަމަށް. ދެން އެކަމުގެ އާއްމު ރައްޔިތުން އޭރުވެސް ހަމަ ވަރަށް ބޮޑަށް ތެލި ތަށި ފަދަ ތަކެތި ބޭނުން ކުރި ކަމަށް ތާރީހީ ފޮތްތަކުން އަޅުމެންނަށް ފެންނަން އެބަ. ދެން މި ހިދުމަތް ފުޅާވެގެން އައިސް އަޅުގަނޑުމެން އެމްއެންޑީއެފް ނުވަތަ ކުރީގެ ގޮތުން ނަމަ އެންއެސްއެސްގެ ތެރޭ މި ހިދުމަތް ރަސްމީކޮށް މިއަދު މި 35 އަހަރު ފުރެނީ، 1990 ވަނަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު ރަސްމީކޮށް އެންއެސްއެސް ފަޔަރ ސެކްޝަން ނަމުގަ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތް އެންއެސްއެސްގެ ތެރެއިން މި ހިދުމަތް މި ފެށިގެން އައީ. ދެން އޭގެ ފަހުން ފަޔަރ ރެސްކިއުގެ އަހަރީ ދުވަހެއް ގޮތުގަ ކޮންމެ އަހަރަކުވެސް މޭ މަހުގެ 1 ވަނަ ދުވަސް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަމުން މި އަންނަނީ. ފުރަތަމަ އެންމެ ފަސް މީހުންނާއެކު މި ހިދުމަތް ފެށިގެން މިދިޔައީ. އެ ހިދުމަތް ފުޅާވަމުން ގޮސް މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގަ ވަރަށް ގިނަ، ގާތްގަނޑަކަށް 15 ފަޔަރ ސްޓޭޝަން އެބަހުރި ގާއިމް ކުރެވިފަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާއިރުގަ އެކި ނަންނަމަށް މި ހިދުމަތް ބަދަލުވެގެން އައި. ފުރަތަމަ އެންއެސްއެސް ފަޔަރ ސެކްޝަންގެ ގޮތުގަ އިނދެފަ، އެންއެސްއެސް ފަޔަރ ސަރވިސްގެ ނަމަށް ބަދަލު ކުރެވުން ދިޔަ. އަދި އޭގެ ފަހުން އެންއެސްއެސް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަކަށް ބަދަލުވެގެން ދިޔަ. އެގޮތުން އަދި 900، ސޮރީ، 2006 ވަނަ އަހަރުގެ އޭޕްރީލް 21 ވަނަ ދުވަހު އެމްއެންޑީއެފް، އާދެ، މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްއަށް ބަދަލުވުމާ ގުޅިގެން މިހާރު އަޅުގަނޑުމެންގެ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ނަމަށް މި އިންނަނީ އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް. އެ ދުވަހަށްފަހު އެ ހިދުމަތް އެ ނަމުގަ މި އަންނަނީ ހިދުމަތް ދެމުން. ދެން ޖުމްލަ ގޮތެއްގަ މިދެންނެވި ހިދުމަތް މިހާރު އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވިފައި ގޮތަށް ބަލާއިރުގަ، ރާއްޖޭގެ 15، މުޅި ދިވެހިރާއްޖެ އުތުރުން ދެކުނަށް ބަލާއިރު 15 ފަޔަރ ސްޓޭޝަނެއް ގާއިމް ކުރެވިފަ. އެމްއެންޑީއެފްގެ އޭރިއާ ކޮމާންޑްތަކުގަ އެކި މި އޭރިއާތަކުގަ ފަޔަރ ސްޓޭޝަންތަކެއް. އެގޮތުން އުތުރުން ބަލާއިރުގަ ދެ ފަޔަރ ސްޓޭޝަނެއް އެބައިން. އެއީ ހދ. ކުޅުދުއްފުށި އަދި ޅަވިޔަނި ނައިފަރުގަ ފަޔަރ ސްޓޭޝަނެއް ގާއިމް ކުރެވި. މާލެ އޭރިއާ ބަލާއިރުގަ މާލެ އޭރިއާގަ ހަ ފަޔަރ ސްޓޭޝަނެއްކުން ހިދުމަތް ދެމުން އެބަދޭ. ރަސްމީ ސިފައެއްގަ އަދި މާމިގިލި ފަޔަރ ސްޓޭޝަން ނުހުޅުވުނު ކަމުގަ ވީ ނަމަވެސް، އެ ހިދުމަތް އަޅުގަނޑުމެން އެ ރަށުގަ އެބަ ފަޔަރ ސްޓޭޝަނަކުން ދެމުން ގެންދަން. އެގޮތަށް ބަލާއިރުގަ ތިލަފުށި އަދި ވިލިނގިލި، ހުޅުމާލެ އަދި މާލޭގެ އިތުރުން މާފުށި އަދި މާމިގިލީން އަޅުގަނޑުމެން މި ހިދުމަތް، ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެވި، އަޅުގަނޑުމެން ހަމަ 24 އަވަރސް އެތަނުގަ ހަމަ ފަޔަރގެ ޓީމްތައް ތިބެގެން ހަމަ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެމުން ދަނީ. ސެންޓްރަލް އޭރިއާ ބަލާއިރުގަ ކައްދޫ އަދި ކުޑަހުވަދޫ އަދި ނިލަންދޫގަ ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެ ހިދުމަތް ދެމުން ދޭ. ސަދަން އޭރިއާ ބަލާއިރު ފުވައްމުލައް އަދި ގާފް ދާލް ތިނަދޫ، ހުޅުމީދޫ އަދި ސީނު ހިތަދޫގަ ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެ. ޖުމްލަ 15 ފަޔަރ ސްޓޭޝަނަކު ބައެއް އޭރިއާ، މުޅި ދިވެހިރާއްޖެ މި ހިދުމަތް ދެމުން ގެންދެވޭ. އާދެ، ހަމަ މިތިމެންނަށް ރައްޔިތުން ހަމަ ގޮވާލާ ކޮންމެ ގަޑިއަކަށް، ކޮންމެ ވަގުތަކަށް ރައްޔިތުންގެ ހިދުމަތުގަ ހަމަ ތައްޔާރީ ހާލަތު މިއަދު. އަޅުގަނޑުމެންގެ ހަމަ ފަޔަރފައިޓަރުންނަކީ ހަމަ ޓްރޭންޑް، އާދެ، އެކަމަށް ގާބިލު، ކޮންމެ ފަދަ ހާދިސާއަކަށް ވެސް ހަރަކާތްތެރިވެވޭނެ ރަނގަޅު ގާބިލު ފަޔަރފައިޓަރުން ކަމުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން. ރާއްޖޭގެ މި ތާރީހަށް ނޫނީ މާޒީއަށް ބަލާލާއިރު ހަމަ ވަރަށް ހިތާމަވެރި ހާދިސާތައް، އަލިފާންގެ ހާދިސާތައް ހިނގާފަ އެބަހުރި. ދެން އާއްމު ގޮތެއްގަ ހަމަ މިފަދަ ހާދިސާއެއް ހިނގުމުގެ ކުރިން އެނގެންޖެހޭ ވަރަށް ބައިވަރު މައުލޫމާތު ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ ކަމަށް ގަބޫލު މި ކުރެވެނީ. މިސާލަކަށް އަލިފާނުގެ ހާދިސާއެއް ހިނގުމުގެ ކުރިން އެ ކުރަންޖެހޭ ކަންތައްތަކަށް ފަހުވެސް މިސާލަކަށް އަލިފާނުގެ ހާދިސާއެއް ދިމާވި. އެ ހިސާބަށް ދާއިރު 118 މި 118. މި ނަންބަރު ހެލްޕްލައިނަށް ގުޅަން މި ޖެހެނީ ކިހާ ހިސާބަކުންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ ޝަހޫ. މީގަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ރެކޯޑް ކުރެވިފަ އެބަހުރި އަޅުގަނޑު މަސައްކަތާ ބީރައްޓެހި އެކި އެކި ދާއިރާތަކުން ވެސް ކޯލްތައް އައިސް އެބަހުރި. އަޅުގަނޑު ހިތުން އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައެއް ފަހަރު އެނގިވަޑައި ނުގަންނަވާ ތީ ކަމަށް އަންނަ ކޯލްތައް ކަމަށް ދެން އަޅުގަނޑު މި ބަލަނީ. އެހެން ނަމަވެސް އެއްކަލަ މި އަޅުގަނޑު މަސައްކަތާ ގުޅުން ހުރީ ކޮންކޮން ދާއިރާތަކެއް ކަން ތަންކޮޅެއް ސާފުކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިއްޖެ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑު ހިތުން ހަމަ މި ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން 118 ނޫނީ 911އަށް ގުޅަން މި ޖެހޭ ހާލަތްތަކަކީ ކޮބާތޯ؟ އެ ހާލަތަކީ ފުރަތަމަ ކަމަކަށް އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާނު ހާދިސާތައް. މިސާލަކަށް، ގޭބިސީތަކާ އޮޑިދޯނި ފަހަރުތަކުގަ ހިނގާ އަލިފާނު ހާދިސާތަކުގަ އަޅުގަނޑު ގުޅަން މި އަޅުގަނޑު ބަރާބަރަށް އެޓެންޑް ވަމުން ދާނަން. ހަމައެހެންމެ ހެޒަޑަސް މެޓީރިއަލް ހާދިސާތައް. އެއީ އަޅުގަނޑުމެން ކައްކާ ގޭސް ލީކުވުމާ އަދި އެކި ކެމިކަލް ލީކުވުން ފަދަ އެކި ހާދިސާތަކުގަ އަޅުގަނޑުމެންނާ ގުޅިގެން ބަރާބަރަށް ކުރިއަށް ގެންދެވޭނެ. ހަމައެހެންމެ ޓެކްނިކަލް ރެސްކިއު ހާދިސާތައް. މީވެސް މިހާރު އަޅުގަނޑުމެން ވަރަށް ގިނައިން ދިމާވާ މައްސަލަތަކެއް، ދިމާވާ ހާދިސާތައް. އޭގެ ތެރޭގަ ވަޅު ރޫމް އަދި ލިފްޓް ފަދަ ތަންތަނުގަ މީހަކު ނުވަތަ ކުދިން ތާށިވެގެން އެ ގުޅާ ގުޅުން. މިހާރަކަށް އައިސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ތުއްތު ކުދިން ހަމަ ކޮޓަރިތަކަށް ލާ ތަޅުލެވިގެން ހަމަ ވަރަށް ގިނައިން 118އަށް ގުޅާ އެބޭފުޅުން އަޅުގަނޑުމެންގެ އެހީތެރިކަން މި ހޯއްދަމުން ދާތަން. އެއީ އަޅުގަނޑު ގުޅަންޖެހޭ ދާއިރާ. ހަމައެއާއެކު އެއްގަމުގަ ހިނގާ ގުދުރަތީ ކާރިސާތައް. ވަރަށް ގިނަ ކާރިސާތައް އެބަ ހިނގާ ދެއްތޯ އެއްގަމު އެކި ފާޑުގެ ގުދުރަތީ ކާރިސާތައް. އެގޮތުން މިސާލަކަށް ފެންބޮޑުވުން، އުދައެރުން އަދި ބޮޑެތި ގަސް ވެއްޓުން ފަދަ ކަންކަމުގަ 118އަށް ގުޅީމަ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ފޯރުކޮށްދޭން ތިބޭނެ. މަތީގަ މި ދެންނެވި ހަތަރު ދާއިރާގެ ވެސް މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންގެ ފުރާނަޔާ މުދާ ސަލާމަތްކޮށްދިނުން. ދެން މި 118 އަދި މި 911ގެ ވެސް ވާހަކަ ކޮބާތޯ މި ވަރަށް މުހިއްމު ކަންނޭނގެ މިފަދަ ކޯލެއް ކޮށްލާ އިރު ދޭންޖެހޭނެ މައުލޫމާތަކީ ކޮބާތޯ ވެސް އެނގިފަ ހުރުން. މި ކޮންކަހަލަ މައުލޫމާތަކެއްތޯ ކޮންޓްރޯލް ރޫމަށް ދޭން މި ޖެހެނީ މިކަހަލަ ހާލަތެއްގަ ވެސް ގުޅާފަ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެންނަށް ބައެއް ހާދިސާތަކުގެ ތި ދެންނެވި ކަހަލަ ކަންކަން އެބަ ދިމާވޭ. އަޅުގަނޑުމެންގެ ފަޔަރ ކޮންޓްރޯލް ރޫމަށް ރަނގަޅަށް މައުލޫމާތު ނުލިބުމުގެ ސަބަބުން ލިބެން ބައެއް ފަހަރަށް ކޯލް ކޮށްފަ ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެން އިތުރު މައުލޫމާތެއް ހޯދާލަން އެ ނަންބަރަށް ގުޅާލަން އެ ނަންބަރު ފޯނު ނުނެގުން ފަދަ. ދެން އަޅުގަނޑުމެންނަށް އެ ލޮކޭޝަން ރަނގަޅަށް އައިޑެންޓިފައި ނުވުން ކަހަލަ ކަންކަން އެބަ ދިމާވޭ. މި ކޮންމެ ސެކަންޑަކީ އަލިފާނުގެ ހާދިސާގެ ވަރަށް ބޮޑަށް އޭތި ބޮޑުވެ ފުޅާވެގެން ނޫނީ އިތުރަށް ހާދިސާ ބޮޑުވެގެން ހިނގާދާނެ ކަން. އެކަމު ސަބަބުން ރައްޔިތުންގެ ފުރާނަ މުދާ ރައްކާތެރިކުރުން ނޫނީ މި ބައެއްގެ ފުރާނަ ދިޔުމުގެ ފުރުސަތު އޮތް ކަންކަން. އެހެން ކޮންމެ ސެކަންޑަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތު އެބަ ފޯރުކޮށްދެއްޖެ. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކަމަކަށް ރޯވެގެން އުޅޭ ތަނުގެ ފުރިހަމަ މައުލޫމާތު ދޭންޖެހޭ. ލޮކޭޝަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކިޔާދޭންޖެހޭ. ކޮން ތަނެއްކަން ކާރީގަ ފާހަގަކުރެވޭ ތަނެއް ހުރިއްޖެ މި ހިސާބު ވަރަށް ރަނގަޅަށް އައިޑެންޓިފައި ކޮށްދޭން ޖެހޭ. ދެން އަޅުގަނޑުމެން ކޮންޓްރޯލް ރޫމުން އެ މައުލޫމާތު އިތުރަށް ސާފު ކުރާނެ ވެސް މެ. ދެން ހާދިސާގެ ކުޑަ ބޮޑުމިން ކިހާ ވަރަކަށްތޯ އެވަގުތު އަލިފާން ނޫނިއްޔާ ހާދިސާ އިތުރަށް ބޮޑު ވެފަ އޮތީ ނޫނީ ކިހާ ވަރަކަށްތޯ އަލިފާނު ހާދިސާ ފެތުރިފަ އޮތީ. ގޭގެ މިސާލަކަށް ހަމައެކަނި ބަދިގޭގަތޯ އިތުރަށް އެހެން ކޮޓަރިއަކަށް ފެތުރިފައިންތޯ. އެ މައުލޫމާތު އަޅުގަނޑުމެން ތަނުގެ ހާލަތު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކިޔާދޭންޖެހޭ، ރަނގަޅަށް ކިޔާދޭންޖެހޭ. ދެން އެއްވެސް މީހަކަށް އަނިޔާ ލިބިފަ ވޭތޯ ނުވަތަ މީހަކު އެތެރޭގަ ނޫނީ ބަޔަކު އެތެރޭގަ ތާށިފަ ވޭތޯ، އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ އެންމެ ޕްރަޔޮރިޓީ ނަމްބަރ ވަންއަކީ ފުރާނަ. އެއްވެސް މި ބޭފުޅެއްގެ ފުރާނަ ސަލާމަތް ކުރަން އަޅުގަނޑުމެން ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރާނެ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ފޯކަސް ފުރަތަމަ ދޭނީ. އެހެންވީމަ އެއްވެސް ބަޔަކު އެތެރޭގަ ތާށިވެ، އެއްވެސް ބަޔަކު އެތެރޭގަ ވެއްޖެތޯ މި މައުލޫމާތު ވަރަށް ބޮޑަށް އެނގެން ބޭނުންވާނެ. ދެން އޭގެ އިތުރަށް ގުޅާ ފަރާތުގެ ފުރިހަމަ ނަމާ، އެޑްރެސް އަދި އައިޑީ ކާޑް ނަމްބަރު އަދި ގުޅާ ފަރާތުގެ ފޯނު، މިސާލަކަށް ބައެއް ފަހަރަށް ފޯނު ނިވެން ކާރިއަށް ފެންނަ އެހެންކަމަށް ދެވަނަ ނަމްބަރެއް ވެސް އަޅުގަނޑުމެންނަށް ދެއްވަން ޖެހޭނެ. އެ ހާލަތުގަ މި ވަރަށް ބޮޑަށް ހާސްވެފަ ހުންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ރީޗް ވެވޭނެ ގޮތަކަށް އެކަންކަން ފަހިކޮށްދެއްވަން ޖެހޭނެ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޓީމުތައް އެތަނަށް ދާއިރުގަ އެ ތަނުގަ އެ ހާދިސާ ހިނގައިގެން އުޅޭ ތަނުގަ މައުލޫމާތު ދެވޭނެ ވަރުގެ ބޭފުޅަކު ހުންނަވަން ޖެހޭނެ. މީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ މިއަދުގެ މި ޝޯގަ އަޅުމެންނަށް ހަމަ ވަގުތުވެސް ވަރަށް ނެތުމާ އެކު، ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުގަ ހަމަ ޝަހު ކޮށްލަމެން މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރު ހަމަ ގައިމުވެސް މި ދެ ބޭފުޅުން ވެސް ހަމަ ބެލުންތެރިންނަށް ދޭން ބޭނުންވާ ވަރަށް ހާއްސަ މެސެޖެއް އޮންނާނެ. ހަމަ އަޅުމެންނަށް އެ މެސެޖް ކޮންކަހަލަ މެސެޖްތޯ ދެއްވާނެ އާއްމު ރައްޔިތުންނަށް؟ އާދެ، އަޅުގަނޑުމެންނަށް 35 އަހަރު ވީއޭ. އަޅުގަނޑުމެން މި އަހަރީ ދުވަހުގަ 35 އަހަރު ވެގެން ދިޔައިރުގަ އަޅުގަނޑު މި ދަނީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި އޯގަނައިޒޭޝަންގެ ވިސްނުމަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަވެސް އަދި ސަރުކާރާ އަޅުގަނޑުމެންގެ ލީޑަޝިޕްގެ ވިސްނުންފުޅަކީ ހަމަ މި ހުރިހާ އަތޮޅުތަކެއްގަވެސް ހަމަ އަލިފާން ނިވުމުގެ ޚިދުމަތް ގާއިމްވެގެން ދިޔުން. ﷲ މަތީ ރާގުފުޅާއެކު އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ހަމަ އެކަން އަޅުގަނޑުމެންނަށް ގާއިމްވެގެން ދާނެ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދިމާވާ ދެންމެ އަޅުގަނޑު މިޝަންގަ މި ދަންނަވާލި ގޮތަށް އިނގޭތޯ؟ ދަންނަވާލި ގޮތަށް ދިވެހިރާއްޖޭގެ އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާނު ހާދިސާތަކާ، އެއްގަމު ހިނގާ ގުދުރަތީ ހާދިސާތަކާ ދިމާވާ ޓެކްނޮލޮޖީ ރިސްކް އަދި ހެޒަޑަސް މެޓީރިއަލް ހާދިސާތަކުގަ މިދެންނެވި ގޮތަށް ދިވެހި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭ ބައެކޭ. އެހެންވީމާ އަޅުގަނޑުމެން 24 ގަޑިއިރު ތިބޭނީ ބަޔަށޭ. އަޅުގަނޑުމެންގެ މޮޓޯގަ ވާ ގޮތަށް ނުރައްކަލަށް ފާރަވެރިވެ އިޖާބަ ދިނުމަށް ތައްޔާރަށް އަޅުގަނޑުމެން ތިބީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެބޭފުޅުންވެސް ވަރަށް ހަމަ މި ކުރިންވެސް ފާހަގަކޮށް އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ހަމަ ވަގުތު ނެތުމާއެކު ހަމަ ދެބޭފުޅުންވެސް ވަރަށް ބުރަކޮށް އުޅުއްވަމުން މިކޮޅަށް ވަޑައި އަޅުމެންނަށް ވަގުތުކޮޅެއް ތި ދެއްވީ. ހަމަ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އަދިވެސް އެއްފަހަރު އަރިސްކުރަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.